เอาอีกแล้ว บอสโจ โพสต์ถึงลูกสาวทั้งสองแบบนี้ครับพี่น้อง โพสต์แบบใดนั้น ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีไปยังพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับ เอฟซี ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษชาแนล สู่ผู้สู่คนนะครับเด้อ บ่ว่าจะเป็นแฟนคลับ เอฟซี สาวน้อยเพชรบ้านแพง แฟนคลับ เอฟซี หล้าน้อยอุ๋งอิ๋ง สู่ผู้สู่คนครับ ยินดีต้อนรับเข้าในช่วงของเวลาที่ 12 นาฬิกา 48 นาทีครับพี่น้อง บอสโจได้ออกมาโพสต์ถึงลูกสาว ที่เป็นตาฮักเป็นตาแพงทั้งสองคนอีกแล้ว ลูกสาวสองคนนั่นไผครับ นั่นคือหล้าน้อยอุ๋งอิ๋ง และกะน้องลำแพน เพิ่นได้แชร์โพสต์ของ ชื่อจริงเพิ่นชื่อภูวดล น้องเต้ย น้องเต้ย ผู้ดูแลเพจรัตนพรแบรนด์นะครับพี่น้อง ได้นำเรื่องราวของอีหล้าน้องอุ๋งอิ๋ง นำมาโพสต์ในช่องทางของเพิ่น ทางบอสโจก็อดบ่ไหวครับ ที่สินำมาโพสต์นำช่องของเจ้าของ แล้วเขียนแคปชั่นไว้ว่า ตาฮักคักลูกข่อย ภาพนั้นเป็นภาพที่เป็นคลิปที่หล้าน้อยอุ๋งอิ๋งเต้นเลียนแบบลำแพน เป็นภาพที่หลายๆ คนเห็นครับ หลายคนก็อมยิ้มไปนำกัน หลายคนก็คิดคอมเมนต์ กดไลค์ กดแชร์ อย่างถล่มทลาย ไปในทิศทางเดียวกันครับ เป็นตาฮัก เป็นตาแพง น่าฮัก นั่นคือความเป็นตาฮัก เป็นตาแพงของทั้งสองคน บ่ว่าจะเป็นหล้าน้อยอุ๋งอิ๋ง บ่ว่าจะเป็นลำแพน หลายคนก็สิเห็นปั๊บ มองดูหน้าตาละม้ายคล้ายคลึงกัน พ่อโจยังได้โพสต์มาเมื่อเที่ยวก่อนว่า ตอนคักๆ นั่นคือหน้าตาคล้ายกัน คือกับถอดพิมพ์มาเดียวกันเลย สำหรับหล้าน้อยอุ๋งอิ๋งกับลำแพน พี่น้องมิตรหมอแคน แฟนหมอลำเห็นก็ โอ้ย อดที่จะชื่นชม อดที่จะมีรอยยิ้มบ่ได้ครับ อีหล้าน้อยมีความสุข มิตรหมอแคน แฟนหมอลำหลายผู้หลายคนก็มีความสุข เฮาสิเห็นได้ว่าซุมื้อนี้บอสโจจะปล่อยอุ๋งอิ๋งทำงานคนเดียว คุมวง ดูแลวง พ่อก็ไปงาน ไปธุระปะปัง สิ่งที่สำคัญนั่นคือพ่อไปคุยงานกับผู้หลักผู้ใหญ่ ช่วงนี้ก็เป็นช่วงของงานหนังคายอ้อ ที่สิลงฉายในวันที่ 17 กรกฎาคม 68 ที่สิถึงนี้ ดังนั้นทางด้านบอสโจก็ได้ไปคุยกับผู้หลักผู้ใหญ่อีกหลายผู้หลายคน รวมถึงหยังครับ รวมถึงไปคุยโปรเจกต์ใหม่ๆ อีกหลายสิ่งหลายอย่างที่บอสโจเพิ่นได้วางแผนไว้ วางแนวทางไว้ ปูแนวทางไว้เพื่อลูกสาวนี่แหละครับ เพื่อลูกสาว ลูกสาวทั้งสามลูกชายนี่ เพื่อจะได้สานต่อในอนาคต เห็นบ่ครับ ครอบครัวสาวน้อยเพชรบ้านแพง ครอบครัวบอสโจ เป็นครอบครัวที่อบอุ่น และก็สร้างความอบอุ่นให้กับหลายๆ ครอบครัว ที่มารวมตัวกันเป็นหนึ่งเดียว ที่ชื่อว่าสาวน้อยเพชรบ้านแพง เป็นครอบครัวใหญ่ เพิ่นก็เลยบริหาร เพิ่นเป็นผู้บริหาร เป็นผู้จัดการ ในเมื่อครอบครัวน้อยของเพิ่นมีความสุข ครอบครัวใหญ่ก็ต้องมีความสุขนะ เฮาสิเห็นได้ว่าสองพ่อลูก บอสโจ อุ๋งอิ๋งนี่ แล่นนำการ แล่นนำงานแต่ละหม่องแต่ละบ่อน เพื่อหยังครับ เพื่อครอบครัว สาวน้อยเพชรบ้านแพง ออกงานการแสดง บ่ว่าจะเป็นงานคอนเสิร์ต มินิคอนเสิร์ตก็ตาม ก็เฮ็ดเพื่อลูกวง เฮ็ดเพื่อลูกทีม เพื่อโปรโมททีมสาวน้อยเพชรบ้านแพง หล่าน้อยอุ๋งอิ๋งมีการมีงานทำ มีชื่อเสียงโด่งดัง สาวน้อยเพชรบ้านแพงก็พลอยที่จะโด่งดังไปด้วย เห็นบ่ครับ การวางแผน การจัดการของเพิ่น เป็นสมกับที่ได้รับรางวัลผู้บริหารยอดเยี่ยม เป็นผู้นำสมองเพชร ดังนั้น การที่เพิ่นออกมาโพสต์ลูกๆ ทั้งสองคนนี่ แสดงออกถึงความฮัก แสดงออกถึงความแพง เพื่อหยังครับ เพื่อสร้างความสุขให้กับมิตรหมอแคนแฟนหมอลำ ทางด้านบอสโจ หล่าน้อยอุ๋งอิ๋ง มีแต่พลังบวกให้กับคนอื่นๆ อีกมากมาย บ่ว่าคนคนนั้นจะเป็นไผก็ตาม เพิ่นบ่ได้ไปโฟกัสกับบุคคลเหล่านั้น แต่เพิ่นโฟกัสเรื่องของการของงาน โฟกัสเรื่องการทำงานในองค์กรของเพิ่น บ่ได้ไปบังเบียด บ่ได้ไปเสียดสีผู้ใด สร้างผลงานให้กับแวดวงการของหมอลำ ให้ได้เบิ่ง ให้ได้แยง อย่างหล่าน้อยอุ๋งอิ๋งนี่ ถามว่ามีชื่อเสียงดังไหม ดัง ณ ปัจจุบันอุ๋งอิ๋งมีชื่อเสียงโด่งดัง ไปทางไหนไผๆ ก็ฮู้จัก ไผๆ ก็อยากถ่ายรูปนำ ไผๆ ก็อยากจับไม้จับมือนำ นั่นคือผลสำเร็จที่เกิดจากบอสโจ เป็นผู้นำแนวทาง เป็นผู้วางแนวทางเอาไว้ อย่างช่องยูทูบก็เช่นเดียวกัน วางแนวทางเอาไว้ให้กับลูกทีมเบิดแล้ว ผู้ใดอยากจะทำอะไร อยากจะมีตัวตน อยากจะมีรายได้พิเศษ จัดหาให้ นั่นคือความฮักความแพงของบอสโจ หล่าน้อยอุ๋งอิ๋ง ที่มีต่อองค์กรสาวน้อยเพชรบ้านแพง คลิปนี้ฝากต้อนเรื่องราวเอาไว้แต่เพียงส่ำนี้ครับพี่น้อง ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงนะครับเด้อ อยู่ดีมีแฮงสู่ผู้สู่คน พ้อกันคลิปหน้า สบายดีครับผม